ครับ สวัสดียามเช้าวันอังคารที่ 15 นะครับ วันนี้สามเณรนะครับ บวชเข้าฤดูร้อนนะครับ ได้มาบิณฑบาตข้าวสารอาหารแห้ง ที่บ้านชายตี 3 นะครับ ไอ้บอลคอเป็นเอ็นเลย อ้าว มาแล้ว ยูทูบเบอร์มาแล้ว อ้าว ดำซิ่ง ครับ ใส่แล้วก็ ไหนล่ะหม้อ ไม่เห็นมีมาหม้ออะไรมาใส่แล้ว เดี๋ยวไม่เป็นไร ไม่ต้องเก็บ เดี๋ยวไป มาหยิบเอา มาหยิบ ตามมาเลย ອ້າວ ບໍ່ໃຫ້ໃຜກິນແລ້ວ. ມາໜ້ອຍ ກິນຍັງເລີຍນີ້. ອັນນັ້ນນະໄງ ເມື່ອຍແລ້ວເນາະ ໄປຢືນກ່ອນ. ນັ້ນນະ ໂອ້ຍ ຕົວນ້ອຍໆນະ.